వెల్లుల్లిని పాలలో మరిగించి తాగితే దగ్గు, జలుబు, గొంతు బొంగురు పోతుంది. కొబ్బరి నూనెలో ఔషధ కర్పూరం కలిపి బాగా వేడిచేసి ఛాతీపై పూస్తే ఛాతీ జలుబు తగ్గుతుంది. వెల్లుల్లి తొక్క తీసి దంచి టమోటాలు, ఉప్పు, నీరు పోసి మరిగించి సూప్ తయారు చేసి తాగితే ఛాతీ జలుబు త్వరగా నయమవుతుంది. పొడి దగ్గును నయం చేయడానికి ఒక గుప్పెడు బొరుగులు మరియు 5 మిరియాల గింజలను తీసుకొని పొడిగా చేసి 1 టీ స్పూన్ రోజుకు 3 సార్లు ఉదయం, మధ్యాహ్నం మరియు సాయంత్రం తినండి. ఉబ్బసం కోసం కఫం, శ్వాసలోపం, అలర్కపత్రము గింజల పొగ ఆవిరి, శ్వాసలోపం నయమవుతాయి. శరీర ఆరోగ్యానికి సంబంధించిన ఇటువంటి విలువైన సమాచారం మీకే కాకుండా ఇతరులతో కూడా పంచుకోండి. ప్రకృతిక ఆహార మరియు ఆయుర్వేద సలహాదారులు, సాంప్రదాయ వైద్యులు సురేష్.